반갑습니다. 웰스입니다. 팝음악으로 배우는 영어 표현. 자, 이번 시간은 가사말이 아름다운 올드팝 한곡 소개합니다. 가수는 케니 라저스고요. 곡명은 For the Good Times란 곡입니다. 1번부터 10번까지 자, 10개 노랫말 준비했고요. 자, 한 문장씩 살펴보도록 하겠습니다. Number one, Don't look so sad. I know it's over. 그렇게 슬픈 표정 짓지 마세요. 나는 그 모든 것이 끝났다는 사실을 압니다. Number two, but life goes on and this old world just keeps on turning. 그러나 삶은 계속되고 오래 살아온 이 세상도 그저 계속 유지가 됩니다. Number three, let's just be glad we had this time to spend together. 그저 기뻐합시다. 우리가 함께 지낸 이 시간을 가졌으니 말입니다. Number four, there's no need to watch the bridges that we are burning. 자, 우리가 불사르고 있는 다리를 바라볼 필요는 없습니다. Number five, lay your head on my pillow. Hold your warm and tender body next to mine. 당신의 머리를 내 베개 위에 뉘우세요. 당신의 따뜻하고 부드러운 몸을 내 옆에 뉘우세요. Number six, hear the whisper of the raindrops beating soft against the window. 창가에 부드럽게 부딪히는 빗방울 소리에 속삭임에 귀 기울여 보세요. Number seven, and make believe you love me one more time for the good times. 가식적이라도 당신이 나를 한번더 사랑한 것처럼 해주세요. 좋았던 옛 시절을 떠올리면서. Number eight, I'll get along and you'll find another. 나는 그럭저럭 지내갈 겁니다. 그리고 당신도 또 다른 연인을 찾게 되겠죠. Number nine, and I'll be here if you should find you ever need me. 행여 당신이 내가 필요해서 당신이 찾을까봐 나는 이곳에 있겠습니다. Number ten, don't say a word about tomorrow or forever. 내일이라든가 아니면 영원이라는 말은 하지 마세요. 자, 이런 내용의 자, 노래입니다. 자, 그리고 몇 가지 살펴볼 표현은 자, 1번 보겠습니다. 1번에 don't가 보이죠? 자, 1번하고 그리고 10번에 보면 자, don't 다음에 동사 원형이면 자, 뭐뭐 하지 말아라 부정명령입니다. 1번 don't look 어떤 모습을 보이지 마세요. 10번 don't say 뭐뭐라고 말하지 마세요. 자, 우리 7번에 가면 자, 수거입니다. make believe 하면 뭐뭐인 척하다. 프리텐드랑 같습니다. 그리고 3번과 4번에 보면 자, 투부정사가 두개 나오는데 자, 3번 보겠습니다. 자, 투부정사가 앞에는 타임을 꾸며줍니다. 함께 보낸 시간. 자, 그리고 4번도 마찬가지입니다. 자, 투부정사가 앞에는 명사 need를 꾸며줍니다. 뭐뭐 할 필요성. 자, 1번부터 10번까지 자, 전체적인 노래만 살펴봤고요. 자, 그리고 몇 가지 표현 살펴봤습니다. 가사말도 아름답고 굉장히 잔잔하고 좋은 노래입니다. 유튜브 가셔서 꼭 들어보시기 바랍니다.